아 잠시만요 와우 너무 맛있어 고춧가루 고춧가루 너무 맛있어 너무 맛있다 고소한 고춧가루 너무 맛있다 오징어 계란 치즈가 너무 좋아요 치즈가 더 맛있어졌어요 치즈는 다 먹더라구요 치즈가 더 맛있어 치즈가 더 맛있어서 치즈가 더 맛있었어요 젤리 매운 날이 더 맛있네요 뼈는 한입에서 깨끗하게 먹어보려고 해요 시원하게 먹어야지 만족하고 맛있네요 다음엔 젤리 젤리 미끄러우마 나의 가슴이 너무 좋아요 낙소 매운 느낌 맛있게 먹으러 가기 남은 바삭한 맛 이 식감이 너무 좋아요 페루는 조금 더 맛있네요 아이스크림 아이스크림 고소한 고춧가루 고춧가루 너무 맛있어 너무 맛있다 너무 맛있어 너무 맛있다 너무 맛있다 바삭바삭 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 너무 맛있어요 다음 영상에서 만나요!